네, 안녕하십니까. 엑스메디 닥터 H입니다. 엑스메디 100% 무료 특강. 자, 100% 무료 특강을 준비했고요. 주제는 이번에 처음 이제 시도를 해보는 건데 소아 폐렴으로 시작을 해볼게요. 이번 겨울에 폐렴 때문에 전국의 응급실, 동네 병원들 난리도 아니었죠. 그 중에서 왜 이렇게 유행했냐면 마이코플라즈마라는 녀석 때문인데 오줌 유행했으면 우리가 TV에서 뉴스에서도 소개를 했어요. 그래서 이거에 대해서 한번 좀 자세히 살펴보도록 할게요. 제가 이제 항상 강의를 할 때 저희가 헬스케어부터 계속 얘기를 하는 건데 단순히 이거에 대한 단편적인 지식보다는 이거를 알면서 내가 체계적으로 쌓아가는 그런 어떤 근육들, 지식을 조직해 나가는 근육들 그런 거를 이해를 하면 여러 가지 도움이 된다고 했잖아요. 무슨 말이냐면 꼭 지금 유행이 지났고 다음 유행은 또 이제 4년, 5년 후에 또 유행이 될 가능성이 있는데 그동안에 무슨 일이 벌어지지 않더라도 여기서 제가 강의를 하면서 얻는 여러 가지 지식들은 여러분들만의 지혜로 이렇게 삼을 수 있다는 거. 그거를 꼭 염두에 두시고 시작해 보도록 하겠습니다. 자, 목차는 다음과 같고요. 바로 진행을 할게요. 폐렴으로 응급실을 가야 되느냐? 병원에 꼭 입원을 해야 되느냐? 자, 여기 무조건 응급실 가야 입원해야 돼? 자, 제가 꼭 말씀드리고 싶은 건 뭐냐면, 자, 여기 보면은, 지금 이게 뭘 것 같아요? 울국불국. 고랭이, 지렁이 같이 이게 뭐야, 다. 우리가 얘기하는 병원체, 세균, 바이러스, 즉, 아이들한테 안 좋은 영향을 미치는 그런 병원체들을 제가 나타낸 건데, 병원에 얼마나 많겠어요? 자, 우리 병원은 아이들한테 결코 좋은 환경이 아니에요. 다시. 즉, 내가 시간이 있고, 돈이 있고, 여유가 있으면, 입원시켜서 보는 게 낫잖아요. 빨리 이제 응급실 가서 보는 게 안전하겠다. 이런 식으로 판단하는 게 아니라는 겁니다. 항상 이익과 손해를 양손에 딱 쥐고 그렇게 판단을 하셔야 돼요. 저런 아이를 안 좋은 환경에 노출시키는 저런 위험성이 있지만 저 위험성을 감수할 만큼 지금이 위급 상황이냐 아니냐를 판단하는 게 중요하다는 거고요. 애매하면 가는 게 낫겠지만 명확하게 그게 아니라면 좀 밑에서 지켜보면 되겠어요. 그래서 우리가 일단 처음에 고열부터 시작을 할 텐데 우리 저 소아 발열 그 강의 있잖아요. 거기를 꼭 보시고요. 거기 자세하게 설명했으니까 여기는 그냥 고열이 지속되고 그러면 응급실에 가는 게 좋겠다 이 정도로만 생각을 하시는데 다만 열이 나는데 애가 잘 놀고 잘 먹고 잘 싸고 이런데 굳이 갈 필요까지는 없어요. 엄밀히 얘기하면 밤에 응급실을 들쳐업고 가는 그 상황을 얘기하는 겁니다. 처지는 게 가장 중요해. 근데 처지는 것도 중요하다고 이렇게 됐어. 처지는 것도 운다, crying. 우리가 운다고 하잖아요. 아이가 잘 울면 이렇게 막 처진다고 판단은 안 해요. 무슨 말인지 아셨죠? 물론 평소하고 아기가 다르면 원래 엄청 잘 울던 애가 갑자기 그러면 그건 심하게 처지는 거가 맞긴 하지만 그러니까 어머니들 주관적인 판단이 하지만 일단 아이가 잘 울고 그러면 심하게 처져서 애가 이런 것까지는 일단은 그게 아니라고 그렇게 생각하셔도 됩니다. 탈수도 있냐? 탈수라는 걸 어떻게 집에서 하냐면 잘 못 먹고 특히 소변을 잘 싸는지 기저귀가 잘 좀 확인을 하셔서 그렇게 하는지 보고요. 애가 거의 하루 종일 잘 못 먹고 소변도 안 나다 이러면 이거 금방 탈수될 수 있어요. 주의하셔야 돼요. 그럼 꼭 병원으로 가셔야 되고요. 호흡곤란 사실 이게 가장 중요합니다. 우리가 폐렴에서 반드시 입원해야 되는 그런 진단 입원 기준은 호흡곤란 애가 숨차냐 기침 심하게 하면서 밤에 잠 못 자고 숨차고 이거를 꼭 확인을 하셔야 되고요. 쌕쌕거리는 거 있잖아요. 쌕쌕거리는 거 그게 정말 중요합니다. 아셨죠? 그게 얘가 충분히 숨을 잘 못 쉬고 있다는 뜻이에요. 뒤에서 설명하겠지만 이거 휘파람 원리도 입을 조그맣게 만들어서 이런 조그맣게 만들어야지 휘파람 불잖아요. 그것처럼 쌕쌕거린다는 거는 그 쌕쌕거리 소리가 휘파람이 나는 우리 리코더 불 때 그런 원리로 나는 거란 말이에요. 아셨죠? 자, 바로 넘어갈게요. 헌팅. 이 녀석이 뭐냐면 마이코플라즈마.
범위를 확대한 거예요. 확대한 건데 이건 우리가 이제 학동기 폐렴이라고 그래요. 왜 학동기 폐렴이냐고 그러냐면 5세 특히 이제 7세가 넘는 아이들 있잖아요. 집단 생활을 하는 그런 이제 그러니까 응? 그 집단 생활을 하는 그런 이제 아동들, 학교 다니는 아동들 쉽게 얘기해서 그런 아이들한테 많이 발생한다 집단적으로 막. 그래서 우리가 나이 때문에 학동기 폐렴이라고 우리가 그렇게 얘기를 하는데 이 녀석은 세포벽이 없어요. 응? 뭐 어쩌라고 뭐 어쩌라고 그런 게 아니라 세포벽이 없기 때문에 특정 항생제를 쓴단 말이야. 이게 무슨 말이냐면 이렇게 생각하면 돼요. 자, 방독면을 쓰고 다니는 거예요. 보통 세균들은. 그래서 우리 뭐 오그멘틴이 뭐니 아무튼 뭐 그런 항생제들 있잖아요. 대부분의 병원에서 원래 우리가 세균 자체, 세균성 그런 폐렴이 의심될 때 주는 그런 항생제들이 광범위 항생제예요. 그러니까 여러 가지 세균들을 죽이는 그런 항생제를 쓰는 건데 그럴 수밖에 없잖아요. 그 수많은 종류 일일이 다 배양해서 할 수는 없으니까 쓰는 건데 보통은 이 마스크 쓰고 다니는 거를 벗겨내갖고 죽이는 그런 역할을 한단 말이에요. 근데 이 마이코플라즈마는 애초에 없어. 이 없는 녀석이 세포벽이 내 몸 그 벽이 없는 거예요. 응? 그러니까 얘는 다른 기전으로 이 녀석을 공격하는 그런 특정 항생제, 마크로라이드 그런 항생제를 쓴단 말이야. 그래서 쉽게 얘기하면은 제가 의심된다고 우리가 일반적으로 주는 항생제 잘 안 들어. 쟤만 때려잡는 그 특정 항생제를 줘야 돼. 응? 근데 또 웃긴 게 또 폐렴이 뭔가 의심된다고 그냥 다짜고짜 막 주긴 좀 그렇잖아요. 항생제라는 것 자체가 아까 이익과 손해처럼 이익도 있지만 그냥 걸리지도 않는데 막 쓰면 손해도 있단 말이에요. 그래서 이게 특정 우리 마이코플라즈마 학동기 폐렴이 있어서 병원에서 특별하게 다루는 겁니다. 그래서 이제 3년에서 5년 주기로 유행을 해요. 원래 우리가 한 번 들어온 녀석은 몸에서 이겨낼 수 있는 힘을 기른단 말이에요. 군대를 미리 조직하고 있는데 그런 것들이 유효기간이 한 3년에서 5년 정도 돼요. 3년에서 5년 정도 없으면 이제 또 몸이 좀 풀리는 거지. 저기에 잘 대비를 안 했다가. 그래서 이게 사실은 4년 전이고 5년 전에 엄청 유행을 했고 이번에 다시 그 후에 유행을 한 겁니다. 진단은 특이 항체로 하고요. 요 녀석이 들어왔을 때 우리 몸의 군대들이 요 녀석 때려잡으려고 만든 군대들 있잖아요. 요거를 피해서 검사를 하는 거예요. 그게 만들어졌는지. 그러니까 이게 우리 몸의 군대를 검사를 하는 거니까 나았다고 얘를 100%또 진단할 수는 없겠죠. 얘가 없어도 아니면 조금 들어온 녀석 그냥 때려잡으려고 약간 맞는 거니까. 그래서 2번 검사에서 역가가 뭐 4배로 높아졌으면 지금 항상 활동하니까 얘가 처음에 나왔고 또 조금 지나서 보니까 4배로 확 뛰어있다 뭐 이런 식으로 진단하고 그런 겁니다. 그래서 얘는 발열, 발진, 열나고 두드러기 나고 호흡곤란도 일으키고 뱃살이 나고 여러 가지 그런 증상들을 일으켜요. 사실은 이게 심하게 가면 굉장히 심한 그런 폐렴이거든요. 옛날 같았으면 이게 치사율을 논할 수밖에 없는 폐렴이죠. 근데 요즘에 이 항생제 때문에 그렇진 않아요. 일반적으로는. 자, 우리가 흔히 폐렴 이럴 때 굉장히 이제 걱정을 하잖아요. 그래서 폐렴이라는 게 뭐 대략적으로 어떤 식으로 개괄적인 개념을 잡으면 된다. 이거에 대해서 먼저 다시 얘기를 해볼게요. 폐렴이면 폐렴은 염증이에요. 그래서 쭉 내려오잖아요. 그럼 폐의 어떤 실질, 폐의 실질이 쉽게 얘기해서 그 마지막 부분에 공기 교환을 하는 요 마지막 부분 요 실질에 염증이 막 생긴 거 이렇게 생각을 하면 되고요. 그래서 쉽게 얘기하면 바이러스나 세균이나 이렇게 오잖아요. 여기서 이거 오면은 여기에서 뭐 깔깔거리면서 하는 게 우리가 흔히 얘기하는 목이 부었어요, 목감기예요, 인두편도염. 조금 내려가서 뭐 이쪽 부분에도 이제 뭐 영향을 미쳐서 뭐 염증이 생긴 게 기관지염. 근데 이제 엑스레이에 그 염증이 심해서 막 드러난 거야. 그게 폐렴이다. 정확한 개념은 아닌데 이제 어머니들이 생각할 때는 이런 식으로 생각하셔도 무방합니다. 즉 여기서 끝나면 다행인데 끝나고 약 먹고 좀 괜찮아지면 다행인데 못 이겨내면 폐렴으로 쭉 진행될 수 있다. 이런 뜻이고요. 근데 또 폐렴이 의심된다고 이 정도 수준에서 막 항생제 때려 붓고 막 폐렴에 준해서 치료할 수는 없잖아요. 왜냐면 아까 말했다시피
그렇게 되면 우리 몸에 더 안 좋은 영향, 그러니까 손해가 더 크게 있을 수 있기 때문에 그래서 우리가 치료할 때 그게 잘 안 맞는 거예요. 어머니들 잘 오해하거나 의료진이랑 잘 커뮤니케이션 소통이 잘 안 되는 것도 그런 원인입니다. 크게 바이러스냐 세균이 이렇게 나누면 되고요. 일반적으로는 세균성이 더 심합니다. 그래서 바이러스는 중에 심한 녀석은 우리가 독감이라고 인플루엔자 이 검사를 따로 하죠. 바이러스는 일반적으로 세균은 항생제 쓰지만 바이러스는 일반적으로 쓰질 않고 몸에서 스스로 이겨내도록 도와주는 건데요. 독감 이런 거는 타미플루니 뭐니 그런 약을 또 따로 쓰죠. 그래서 우리가 이제 각자에 대해서 그런 식으로 여러 가지 체계들이 만들어져 나가는 거예요. 폐렴은 고열이 나고 기침, 가래, 콧물 증상도 있고요. 그리고 아까 말했다시피 엑스레이에서 뭐 이렇게 드러나고 호흡곤란 이것 때문에 무서운 거야 사실은. 어머니들은 호흡 혹은 기침, 마녀, 감기 뭐 이런 것도 중요한 건 맞는데요. 열도 많이 나고 사실은 열이 나는데 원인을 모를 때가 무서운 거예요. 왜 나지? 그게 진짜 흔히 얘기하는 의사들이 쪼는 의사들이 겁먹는 그런 원인이고 사실은 열이 원인을 안다면 열 내리면 되잖아요. 치료하면서 열이 또 내려갈 거고 그렇게 무서워하진 않아요. 다만 호흡곤란 생겨서 갑자기 산소포화도 내려가 이런 거 되게 무서워해요. 자, 여기서 한 가지 이쪽 부분에 특히 이제 6개월에서 한 2세 정도 2세 전후의 아이들은 모세 기관지염이 흔히 동반되거나 이제 폐렴과 잘 구별을 하거나 해야 되거나 그게 뭐냐면 마지막 이쪽 부분에 엑스레이선 드러나지 않는데 염증이 생겨서 들어갈 때는 들어가지만 나올 때는 잘 못 나와. 아까처럼 그러니까 쉽게 얘기하면 숨길이 좁아지는 거야 염증 때문에. 그래서 숨이 쉴 때 이런 소리가 나는 거죠. 그걸 우리가 이제 청진기로 보거나 아니면 쌕쌕된다거나 그런 걸 보는 거거든요. 이게 어린 아이들한테는 흔히 동반돼요. 폐렴이랑 구별되지만 또 같이 올 수도 있고 폐렴일 때 더 심해지기도 하고 모세기관점일 때 폐렴이 동반되기도 하고 이런 상호작용을 갖는 그런 원리입니다. 그렇죠? 그래서 사실은 이제 아이들 같은 경우에는 폐렴 그리고 모세기관지염 이거를 좀 왔다 갔다 하는 그런 호흡기 또 목 아픈 거 기관지 이런 식으로 생각을 해서 어느 거지? 이거 숨차네? 이거 일단 빨리 가봐야 되겠다 이런 식의 그것만 가져주시면 되고요. 그래서 우리가 병원에 가면 우리 의사들은 판단 기준이 뭐냐면 일단 엑스레이를 찍잖아요. 그렇죠? 이건 여기 다 먹은 거예요. 염증 때문에 이미 다 드러난 거죠. 염증 수치를 보게 되고 탈수도 피검사에서 나타나게 돼요. 왜냐하면 쉽게 얘기해서 목마른 물 우리가 말라버리잖아. 말라버리면 이거 뭐 짝짝 찢어지잖아요. 세포들도 그렇단 말이에요. 그래서 그렇게 나오는 피 수치들을 검사를 합니다. 그래서 엑스레이도 보고 염증 수치 보고 진단을 위한 검사. 아까 말했다시피 마이코플라즘 측정 항체를 본다고 했고 우리 목에서 긁어다가 뭐예요? 바이러스 검사도 그렇게 하죠. 인플루엔자나 뭐 바이러스 이런 걸 보기도 하고 마이코플라즈마 얘기했고요. 자 그래서 청진도 하죠. 청진하는 건 폐렴 소리가 심한지 그러니까 거친 그렁그렁 되는 소리가 나는지 아니면 얘 숨길이 막혀서 호흡곤란 그 소리가 있는지 그런 것들을 보고 증상도 중요하겠고, 그렇죠? 열, 기침, 가래, 콧물, 호흡곤란이 가장 중요하다고 했습니다. 근데 어머니들은 사실 이제 이거를 가장 무서워하죠. 코 때문에 애가 숨 못 쉬는 것 같고 그러니까. 그래서 사실 또 콧물이 끝까지 남아있어요. 증상이 쉽게 안 가라앉고. 그거에 대해서 약간 이런 오해가 생기기도 하는데요. 어쨌든 그렇습니다. 그래서 중요한 거는 염증 수치, 그리고 열 볼 때 열, 피검사, 엑스레이 이걸로 호전되는지 보는데 얘들이 뭐 동시에 막 같이 따라오진 않아요. 일반적으로 열이 먼저 잡히고 그 다음에 염증 수치하고 엑스레이가 좀 따라오는 이런 느낌으로 갑니다. 증상이 맨 뒤에 조금씩 좋아지고요. 치료는 이건 항생제 주사인데 사실 병원에 입원하는 거 항생제 주사 맞으려고 입원한다고 생각하시면 돼요. 광범위라고 한 거는 아까 말했죠. 일반적으로 항생제 특히
특히 올겨울 같은 경우 보통 두 가지를 써요. 하나는 이쪽 윗부분을 쉽게 감염되는 그런 세균들을 잡아주는 그런 광범위한, 광범위라는 게 이것저것 때려잡는다는 뜻이고요. 그리고 마크로라이드가 아까 제가 말씀드린 마이코플라즈마를 때려잡는 그런 항생제입니다. 보통 올해 유행했을 때는 이제 동네 병원에서도 이 녀석을 계속 처방을 하죠. 워낙 유행하니까. 그때는 일단 유행하기 때문에 일단 진단이 안 됐더라도 빨리 줘서 빨리 주는 게 더 이익이 크다 이렇게 판단을 하는 거죠. 그래서 우리가 항상 아이들 관련 처치나 이런 거 볼 때는 이익이냐 손해냐를 보는 거예요. 이 리스크가 있는데 감수 할래 말래 이거를 보는 겁니다. 이건 컨디션 회복을 위한 거고 또 탈수된 걸 잡아주고 사실은 요 녀석이 또 굉장히 중요해요. 제일 중요한 거고 열 내리고 몸에서 이런 것들은 스스로 이겨낼 수 있도록 잡아준다. 아이가 힘든 걸 좀 막아준다. 이런 개념이고 호흡기 치료도 마찬가지입니다. 직접적으로 이 좁아진 걸 좀 넓혀주기도 하고요. 그래서 일반적으로 아까 말했죠. 열이 먼저 잡히고 염증 수치, 엑스레이 이런 게 따라온다. 증상, 콧물 때문에 너무 걱정하지 말라 이 뜻입니다. 그래서 자, 폐렴 합병증 자, 이 부분은 그냥 편하게 들으시면 되는데 올해 마이코플라즈마라는 녀석이 유행을 했잖아요. 그래서 어머니들이 이게 뭐 흔하고 이러니까 뭐 언제 좋아질 수 있냐 뭐 학교 여러 가지 하는데 사실은 이 만만치 않은 병이에요. 중환자실로도 이것 때문에 많이 가서 치료도 받고요. 그것만 알아두시면 되고 이건 편하게 들으시면 됩니다. 자가 면역 반응이 올 수가 있어요. 무슨 말이냐면 우리 몸에서 자가 면역 반응이 뭐냐? 우리 몸에서 군대를 만드는데 그 군대가 나쁜 놈을 때려잡다가 오버해서 착한 놈까지 때려잡는 거야. 두두두 이게 나쁜 두두 해야 되는데 우리까지 두두 우리 몸까지 심하면 이런 게 올 수 있어요. 그래서 멀쩡한 간 괴롭히고 심장 괴롭히고 콩팥 괴롭히고 사실은 이게 교과서에 딱 나와 있는 그런 마이코플라즈마의 특징입니다. 이 정도면 심각해지죠. 그래서 스테로이드를 쓰고 면역 글로불린 쉽게 얘기해서 우리 몸의 그런 군대들을 그냥 직접 가서 어쩔 수 없이 막 때려잡는 거예요. 이걸 쓸 정도로 진행하면 또 예후가 또 안 좋기도 하겠죠. 이거 한번 들어보시라고 한 거고요. 자, 요약할게요. 심한 감기나 기관지염, 폐렴이 의심될 때 응급실에 빨리 갈 경우는 뭐다? 자, 호흡곤란. 호흡곤란은 어떻게 한다? 쌕쌕 되는 거. 그쵸? 못 먹고 처지고 잘 울지도 못할 때이다. 저건 탈수와 관련됐고 처진다는 거는 울지도 못할 정도로 늘어져 있는 거. 그 위의 경우에는 해열제 먹이면서 지켜봐도 괜찮다 이런 뜻이고요. 폐렴에 대한 판단 기준은 엑스레이, 피검사, 청진, 숨소리, 아기 컨디션 및 증상 등을 종합적으로 고려한다. 이는 담당 의사의 판단에 따라 치료 방침이 달라질 수 있다. 어느 하나만 갖고 한 가지만 갖고 판단하는 게 아니라 여러 가지 종합해서 판단을 하는 겁니다. 치료는 그러니까 종합해서 판단하니까 애기는 당장 막 콧물 때문에 숨 못 쉬는 것 같은데 왜 뭘 안 해줘요? 막 이런 식으로 어떤 그런 이제 의사소통에 그런 장애가 생길 수도 있단 말이에요. 그래서 종합적으로 판단하는 거구나. 그래서 어느 부분이 좋아지고 어느 부분이 안 좋아지겠구나. 이런 거를 항상 이제 염두를 해두시면 조금 더 이 아이의 증상을 이해하는 데 도움이 될 것 같습니다. 자, 치료는 항생제, 해열 및 소형 증상 조절 포인트를 맞추게 되는데 일반적으로 열이 먼저 잡히면서 염증 수치와 엑스레이 사진이 따라오고 증상이 서서히 좋아지게 된다. 그래서 성급하게 완치되기를 원하는 것은 과한 욕심이다 이런 뜻이고요. 사실 폐렴은 입원을 하게 되더라도 급성기만 딱 잡아놓고 이제 수주에서 수개월까지도 이렇게 약을 먹으면서 조절을 하는 겁니다. 예전에 우리 폐렴은 사실 이것 때문에 많이 아이들이 죽기도 했잖아요, 그렇죠? 그래서 특히 이제 또 성인 같으면 약을 막 때려 붓기도 하지만 아이들은 항상 우리가 이제 흔히 얘기하는 이제 의사들이 최소 용량을 주려고 해요. 아이들의 어떤 이제 먼 장래를 위해서라도 장래에 어떤 이겨낼 수 있는 힘을 기르거나 여러 가지 또 약이라는 것 자체가 안 좋은 합병증이 있기 때문에요. 그렇기 때문에 좀 이렇게 보시면서 같이 리듬을 탄다고 좋아졌다 좀 안 좋아졌다가 가면서
처음에는 여기서 이러다가 조금은 이렇게 되다가 이렇게 되는, 이렇게 좋아지는 이런 곡선을 탄다고 항상 생각하셔야 돼요. 다른 병도 마찬가지고요. 그래야 아이한테 장기적으로 좋습니다. 폐렴은 여전히 심한 질병임을 의식할 필요가 있다. 특히 마이코플라즈마 폐렴의 경우 면역 시스템을 교란해갖고 자가면에서 반응을 일으켜서 간, 심장마비 등을 유발할 수 있고, 스테로이드, 면역 글로불, 이거는 우리 몸의 정상 그런 분들을 때려잡는 거 치료가 필요하게 된다. 또 폐물이 금방 확확 찰 수도 있어요. 이게 마이코플라즈마의 특징입니다. 주의한다. 이런 식으로 가는 거고요. 자, 도움이 되셨습니까? 피드백을 올려주시면 거기에 맞게 또 다른 강의나 이런 것들을 준비해 보도록 할 거고요. 네, 아무튼 이제 겨울이 거의 지나가고 있는데 몸 관리 잘 하시고, 네, 또 다음 강의 때 뵙도록 하겠습니다. 감사합니다.